ครับ สวัสดีครับ มื้อนี้เฮามาตำบักหุ่งกัน ตำบักหุ่งอีกตามเคยพี่น้องนะ นี่ครับ นี่ เครื่องปรุงเฮามาใส่มะเขือเล่น มะเขือเล่นไปพี่น้อง ใส่ลงไปเลยครับ มื้อนี้ขออนุญาตใส่แว่นตาดำจักหน่อยพี่น้องนะ เพื่อสร้างบรรยากาศที่สดชื่น แจ่มใส ใส่มะนาวลงไป เห็นหุ่งอยู่อะ เห็นแล้วเนาะ แล้วคืออัจฉริยะ เอ้ย สุดยอดแล้ว คันใส่แว่นตาดำเขาว่าตำบักหุ่งแซ่บมัน มันตาบอด ครับ ใส่ฟิชซอสเข้าไปเลยพี่น้อง ฟิชซอสเข้าไป หนึ่งช้อน สองช้อนพี่น้อง นี่เราจะมีใส่ไอ้น้ำกระเทียมดองเพื่อให้มันเป็นน้ำเนื้อ เพื่อเพิ่มรสชาติของน้ำลงไป นี่ครับ ผมปลาร้าขวดพี่น้อง ขออนุญาตใส่ปลาร้าขวดพี่น้อง แซ่บๆ นะจ๊ะครับ ใส่แว่นตาดำสิมองบ่เห็นตึกตอนนะพี่น้อง ขออนุญาตขอไปเลยนะ รอปะ เคยหลายทีเลยอะ นี่ครับ ใส่ผงนัวเข้าไป นี่ แซ่บๆ นะจ๊ะนะ คิดอยากตำบักหุ่งพี่น้องมื้อนี้อะ คือดีแซ่บอีกแล้วเนาะ เส้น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  นี่ใส่ปูดอง ปูดองก็มีสามตัวครับ ลงไปก่อน นี่ครับ ปูดอง แกะออกมา แกะมันออกดู มีสามตัวครับพี่น้องครับ ปูดองบ้านเรานี่ครับ บ่เป็นตาเค็มเด้อเนาะ ใส่กันไปเนาะ แล้วก็มาโคเลโคเลก่อนพี่น้อง โคเลโคเลก่อน นะครับ มา ใส่กันพี่น้องเนาะ โอ้ยนะ มันฟุ้งใส่ขาพี่น้องเลย ขออนุญาตชิมหนึ่งนะ นิดนึง โอ้ เพื่อความ เพื่อผงนัวนิดนึงละ เติมผงนัวไป ใส่หลายแซ่บหลาย ใส่น้อยแซ่บน้อยพี่น้องเนาะ บ่ใส่เลยก็บ่แซ่บ โอ้นะ โอ้ย ฟุ้งฮอดขาพี่น้องเอ้ย อยู่สวน น้ำลายท่วม เห็นน้ำใส่แว่นตาดำบ่ เดี๋ยวไปเห็นพี่น้อง นี่ครับ เส้นที่เขายำเรียบร้อยแล้ว เอาลงไป เทจวกเลยพี่น้องเอ้ย หน่อยๆ หลังจากโขลกไหม โขลกมาเป็นเนาะ มื้อหน้าใส่โขลกองค์มังกรเป็นเนาะ โอ้ย โขลกใหญ่ดิ ใส่องค์ใหญ่ แต่ตำกินทั้งอำเภอ เพื่อเธอมากินนำกัน จะตำให้แซ่บเท่านั้น จะตำให้นัวจากนั้น จะตำกินทั้งอำเภอ มาสั่งว่าพี่น้องเอ้ย เราจะลองไปพี่น้องเนาะ คลายเครียดพี่น้องเอ้ย มาครับมา มากินตำบักหุ่งนะจ๊ะก่อน ป๊าด ได้การเป็นเนาะ เดี๋ยวขออนุญาตชิมดูเนาะ ขออนุญาตชิมหน่อย ขออนุญาตชิมซะก่อน บ่สะใจ ขอชิมน้ำ ป๊าด ตาอยู่ไหน ทำไมมันสุดยอดอย่างนี้พี่น้อง เทจวกเลยพี่น้องเอ้ย ขวดทางไหนโขลกแตก ป๊าด พี่น้องเอ้ย ใส่ไว้ก่อนนะ แซ่บแท้พี่น้องอะ นี่ครับ หน้าตาน่าทานไหม บอกหน่อยได้ไหม บอกฉันหน่อย ว่าตำบักหุ่งน่ากินไหม มานี่ ลุยกัน แค่นี้ บ๊ายบาย สวัสดีครับ